个bakso。你買bakso kawan。Udah makan sekarang kah?你兜食飯無啦？我老婆做个，做三隻，做三隻，食了隻半，食兩隻啦。不要離棄，不要離棄，誰失了你，你要自己，只是愛久，你要永不離。𠊎係睡網紅啊，kawan。Sore ha，毋係karena無飯好食啊。Jadi恁多垃圾好食啊，恁多垃圾好食，都買有粄雞lagi啊，粄雞，有麵粉雞lagi啊，還有食个雞lagi都真个做kan。Jadi這日話淨食垃圾，這就只能食飯个睡目，食了垃圾睡目。睡目項就肚屎飢，又食飯。食了飯，坐來。Jong ti sagi kan mungkin 龍哥 malam ini teriak-teriak enggak? 𠊎識teriak-teriak kawan, beli. 𠊎毋識用很貓，毋識用空氣樣个。𠊎毋識用很。Cuman𠊎看𠊎 ketua，今日𠊎 ketua 這下，𠊎 mantan ketua dah。分𠊎 ketua Mugianto dah。煞姐姐。對，佢 anak buah 會無出來幫佢哦。佢 anak buah，佢 anak buah，𠊎朋友朋友會無出來幫佢樣形啊。Tidak teriak-teriak tak seru abangku. Alidit，也安到運錢个啦。Alidit𠊎都愛解釋分你，愛解釋分你一下，一兩句話啦。是到來𠊎細人喏，細人喏啦，細人喏吧，娘曉分明，樣啦，曉分明。你kan講，tak teriak-teriak tak seru abangku ya. Oke。𠊎 menjelaskan。Alidit吧，係講樣，這个用處在這 FB 裡 untuk 來每日來騙人。Berarti你都用搞salah FB了，樣。了本身講來，你搞salah FB，這FB吧，untuk分自家尋朋友家，都分自家來說談商、商量、miskomunikasi yang baik dan berpikiran yang positif. Yang ada kawan ya. 毋係，這FB dibangun ada，毋係untuk來saling membunuh。FB itu dibangun bukannya untuk saling membenci, saling membunuh, saling menung. Ah, pada ini. Mungkin nan kau jing ti ha. Ah, mungkin jing ti, 阿龍親會解釋分你聽，這个guna dan manfaat ada. Nah, saya nyong ya. Jadi, 毋係untuk來自家來teriak-teriak, setiap orang kita harus teriak dia. Itu sepertinya mungkin Anda itu perlu lagi sekolah, mendapatkan sebuah pendidikan yang jauh lebih baik lagi agar tidak salah mengerti bagaimana fungsi permainan FB ini ya, yang ada. Jadi, fan 讀書。是到吧，是到吧，毋會berpikiran yang terlalu negatif aja yang ada. Jadi berpikiran positif juga ya. 你問我个人不空，每日。Beginilah，𠊎講出來背啦。Jadi saya tidak pandang dia kawan, sahabat, kerabat, ataupun teman, ya. Yang benar kita katakan benar. Utang 就還你吂，吂還息。Yang salah kita katakan salah gitu ya. Jadi，著个自家講著來，salah自家tetap講salah。Kalau係講你問𠊎阿龍親會有salah無？哦，tentunya𠊎隻人tetap有salah啦，kawan。無有，無可能，人个東西毋會有，毋會有講無錯處个啦。自家毋像𠊎朋友个朋友在溫煞地球背歇來啦。Udah salah，驚鼓梆梆，把頭那鼓梆梆个啦，恁樣都毋好，kawan。𠊎朋友啊，也難解。Ya自家，tentunya自家愛生滴生滴memaklumi。那因為到𠊎朋友个朋友，佢跟地球背出世人，佢乜掠地球出世啊。係講掠地球出世人，tentunya佢有一個樣人無，rasa perikemanusiaan ya. Tentunya ada di dalam hati ya, yang ada. Maka di, ya無計啦ya. Karena佢地球背出世吧，佢吧毋係打頭那出。佢打个腳先出个呀，腳先出个呀。屬於老死老樣啊，死老屋下都會病，jadi係講佢還吂出个下，吂出个下，吂出門檻啦。啊，个頭那都向落，个頭那都向出門背，个腳向落。係講佢一下出，一下出門啦，哪會顛倒轉？顛倒轉，个腳先出了樣。Jadi个地球背出世人啦。个mungkin kawan-kawan會知啦吼，地球背出世人啊。𠊎講，𠊎朋友个朋友啦。佢這恁久時，這恁久時，佢都，啊，自家juga毋使有點去講佢啦吼，因為到係講，你知道，自家知道，自家係講，自家知道，自家精神力疲，你毋會發狂，自家毋使有天狂啊，樣啊。係該狂你天落去，把你變出兩隻狂啊，樣啊。Jadi等於个狂派樣啊。等於狂派，自家去做事樣啊。Jadi自家去做事，因為到精神力疲个人吧，佢想兩班來去，兩班來去尋，尋到，來去尋啊，尋死得啊。兩班來去，來尋到來顧番婆子，洗貨，樣个啦。Selanjutnya，正來打算了，樣。Jadi，成家自家kan差毋多樣啊，menata一個masa depan个人樣咧，kawan。Menata一個masa depan, mengembalikan jati diri kita juga, kembali ke identitas kita, sebagaimana自家都。Guru, ada yang saya mau tanyakan kepada guru. Jadi, kembali lagi pada diri kita, yang enak. Karena因為到自家个想法啊，大家該地球背出世啊，berbeda樣。Karena kita ini dilahirkan dari dilahirkan di tempat yang berbeda, yang ada. Dilahirkan dari rahim yang berbeda, jalan yang berbeda. 你做疑問个，你自家毋曉拿來dibandingkan dan juga disamakan，有無？ Sebenarnya𠊎客人會重慶啥無？哦，毋會。Sebenarnya毋係無係一隻，kawan。該毋係無係一隻呀。該都恁樣形啊。Jadi mungkin𠊎毋識jelaskan untuk這生事啦吼。佢都毋係講割忒狗粒相湊，毋會。這自家做忒悿，樣啦。Mungkin自家个細細做細人，也係毋知往擺細細，細細麼个，細細个知識後，自家樣啊，biasa啦，biasa。係講照𠊎來想了，這下了。搭頭忒樣个客人，暗晡車工个去到兩班兩班啊，樣啊。Jadi年長月久啦。恁多个一個gejala sebenarnya。哦，而家上下做事因為對，自家做事話都無帶工人个人个樣啊。Jadi上下自家做也不偷做，上下兜个肉啊，單儕單儕兜樣啊。忒應該出力忒過頭樣啊。Jadi个床累下來，累下來了，佢毋知兩班講到哪。都走，佢下話，床下話，下个意思講，下个客人扶得下去。Jadi sebenarnya恁久了樣啦，真久了，一般𠊎上下自家看都知道，就毋會來睬佢啦。Ya, dikarenakan自家都噭人會驚死樣先無啦。噭人啊啦。兩班講噭人會驚死。佢知道佢恁樣形做啊，恁樣死个人啊啦。佢都無去想个去啦。Hanya生得痛啊樣啊啦。生得痛嘛，佢無拿愛去兩班來，無兩班來去想佢啊樣形啊，無去兩班來努佢啊。Karena kan佢想到佢噭啦。係佢到來，佢搞樣个，佢搞有講到意思，該人到來也毋會講佢打到，佢毋知會古井，毋知會每個醫療哈。一跌痛落去都langsung去查了哈。𠊎所以係講，噭人都會驚死个啦。你咩？久後了，萬一這兩時老人家發炎樣个啦。一日一日過一日，佢緊作痛了。Jadi佢累下去啦，累下去啦，屬於老个床啦。這个床，jadi你佢搭落來，搭落來搭下啦。佢搭下啦，變一塊石樣，變塊石啦。佢石會搭到啊，啊你話佢變腫，變腫嘛，變生東西个樣个。Jadi sehingga該一念嘛，佢來排忒，排一念。Seperempat排忒樣个，該撥東西來排忒就好。Jadi orang tua dulu bilang，最緊拿到係無？該東西，該係講kedokteran係講，都講hernia，hernia usus turun恁樣啊。Sebenarnya該juga愛驚哪tangani食緊，食緊啦。佢久後佢係變infeksi ginjal啊，佢老个ginjal个，老个腰个啊，久後个gejala啦。Cuman這kan，呀，自家人仰般講吼，呀，自家相信咯。啊，係啊，這貨講包生，jadi自家能夠自家serahkan天賜自家，天靠自家，來分自家來，mungkin有分來，分自家來sadari，來改變，樣啦，來分真相，樣啦。Jadi，這一個病中，病中在身項啊。這係有好講分自家一個kesadaran了哦，意思講kesadaran分自家來分享个。想來，自家來想了，無忒分過分恁樣啦。無忒分無理無由，無忒分無一隻人討，無忒分無一隻人親恁樣。Jadi生𠊎自家會想起，真个時候自家啊，juga知道，厲害毋得位去，強得位去，能得位去了了。該這下無一個kesadaran untuk分自家來著想啊。往擺係講，講起𠊎認識，識佢个人樣个啦。Juga，自家juga毋係善人啊啦。毋係善人，你兩萬人毋係善人啊。自家salah還敢拗出來樣个啦。毋會講自家毋會salah樣个啦。啊，𠊎認識樣个。Tetapi這下啊，自家想分想開來哦。想開時代自家喊到兩百年咯。Berpikir secara positif樣个啦。意思自家个想法改變啊，改變，喊麼咧，喊麼改變自家个想法啊。改變自家个人，雖然能夠像biasa自家講，能夠自家有做到，做到這一頭啊，setidaknya有做一盞火來樣啊，分人家來，分人家來，分一隻光線，分人家一隻光線，該係講能夠佢愛用到這盞來有帶那樣个啦，意思啊，毋係有做到第一。毋好做第一个話，做第一話，juga毋係講恁容易个樣个啦。因為愛做第一个話，juga恁多，恁多人會當不愛，恁多愛來靠你个樣个啦。該第一个biasa得走，第一个啦。該做了第一，第一个啊，小妹話，得走，得走，你美國啊，你哦。因為佢第一到啊，佢第一到啦。係講佢第一到，第一到，第一到，應該對方看待起一隻人類个東西都毋相同啊，該第一都毋相同个樣啊。係，該有兜第一代啦，第一代，食頭飽，像是非之內，該第一代啦。食飽，該第一代啦，像講壞人來，該第一代啦。食頭飽像打落人來啦，啊，該就係第一啦。食頭飽啦，食頭飽啦，佢都會吊死人了，啊，該樣个第一來啦，該樣个第一个哪有？啊，𠊎阿龍親講出來話，用該紙包起來啊，用該紙包起來係講佢內疚啊啦。啊，該生下時講，莫做个第一个了啊。係講第一曉看待起隻人類啦，啊，佢都曉永遠長久啊。係頭先講該第一个啦，第一，第一，第一啊。該第一代全部个無樣个啊，無禮貌个第一差毋多啊。啊，該都啊，毋曉兩般，毋曉兩般風光，毋曉兩般發達，毋曉兩般長久啊。該自從啊，佢較會沉忒了樣。該自從啊，該時間到啊，該段時間行到該去啊，自從佢較會沉忒了樣。Jadi，兩般講到kawan, ketika sudah mempunyai sebuah, jangan mengambil kesempatan, mengambil kesempatan untuk menindas dan menenggelamkan orang lain. Ini dia，你負面你奇怪啊。啊，這個所以上啊，做人莫忒分壞了。做人莫忒分壞。Karena yang menguasai diri kita dia masih ada. Karena ahli dia ada. 人吂好試著最厲害哦。因為到還有一隻啦，有一隻啦，管自家个，管自家个啦，兩般講咯，kawan，人家講南洋天理愛啦，你南洋天理愛啦，jadi人在做啊，天在看啊，樣啊。所以好juga莫忒分好了啊，壞juga莫忒分壞了啊，壞juga莫忒分壞，差毋多，差毋多好啦。尖曉過，線曉過樣啦。啊，該都，該車差毋多。看待起一隻人類manusia memanusiakan manusia樣起來啦。像有兜个咩講，有兜其實咩樣形嘛，呀，個人个想法啦吼，個人个想法，個人个看法，個人个律法恁樣嘛。因為到自家，真自家講係kan。Kita ini dilahirkan di rahim yang berbeda. Kita ini dibesarkan di jalan yang berbeda. Kita ini ditakdirkan dengan takdir yang berbeda. 所以，ya，這個難解juga。難解juga，一解啦。一粒穀仔也本是食出難解啦。一粒穀仔也毋係講一大包穀。一粒啊，穀一粒啊，也本是食出千萬種人啊。Lama sudah nggak karaoke, guru. Lian amo mau karaoke. Nggak karaoke. 毋係講仰解，ya, karena該你恁多久，該恁多久都呐。Salon壞啊，該不就，但就行行來。你愛有隻心情好好，心情好好，你kan喊到hiburan。愛自家愛有生得知道快樂快樂樣个，啊，都笑盡有頭。心情無你麼樣時陣啊？菜啦，菜啦，該菜哇。自家打緊落，你莫搞啥啦。有兜人呢，佢想愛打落人樣呢。該菜你莫打緊落，該沙拉你會緊菜樣。正啊，該時間行到該去哇。係講該時間行到該去哇。自家哇。啥有兜自家朋友家啦，朋友家樣。就是講咯，sebenarnya自家juga毋係講兩半天幾多食个樣啦吼，毋係講幾多食个，呀，自家會食到个，也係自從這面書裡來啦吼，這面書裡就來哈。比如講自家，佢juga毋係講到，假如毋係講自家親戚，毋係講到自家兄弟，毋係講到自家姊妹樣个啦。Tapi上下有兜佢對菜人啊啦。但兄弟姊妹該兩下講到會蠻好咯啊。講到樣那就是講到啦。親親戚戚兄弟姊妹上下講到都會蠻好啦。比如講，自家裡面書裡就識到个啦。在這千里眼順風耳裡啦。你無搞啥啦，我講你這世界啦。在這世界。在這世界啦。該時候自家會苦到啦，啊，講到會落後啦，會落後，會跌難，會苦到啦，也係會受苦啦。在含在到會有這面書了樣啦，有這面書，所以自家會講起啦，講起話，該天啊啦，該天都恁公平了樣啊，該天恁公平了分自家了樣。該天嘛無漚人个火，該天啊無噴人个火，佢juga無漚人个橋啦，也無切人个路樣个啦。這sebenarnya這係merupakan一個老人講takdir樣个。交个朋友家有一緣分了，有一緣分啊啦，愛有一天意啊。生啊，所以你兜自家个朋友家樣啦，自家會講佢聽樣啦，啊，menyampaikan就是一個好處个樣啦，雖然自家無麼个好來贈送佢个樣形啦吼。其實setidaknya好處个東西，該毋係講你鐳有幾多來發出分人，該都講到好處了，毋係話講。Selagi自家个生痛个時候了，係講用好處啊。Selagi自家个生痛，你意思講還手你一點去个意思後啦，自家還手你點去个人，還有你點去个啦。自家都做出來話，能夠都愛曉兩班來安慰、安排啦，安排隻朋友。Tolong kok, kata juga begitu, Aceh Hakka Taiwan kenal di FB baik sekali, kalau TF pas kita butuh. 自家吂好講到，untuk這隻頭先講這地球背出世啦。這隻話自家先拆開去。拆開去，因為到了啊，自家吂愛講到該去，毋係講dalam arti阿龍親毋敢講到佢，毋係啊。因為𠊎試著點來講到佢來講呢，像頭先自家講啊，係講你真心个人啊，自家毋需要跈佢个樣啊。自家話，這，啥你毋需要講，這人啊，你毋需要講佢兜話會去，你種人啊咯。該個人嘛，個人个想法，個人个看法，個人个律法樣个啦。上下自家，有兜人間，有兜人佢毋知啊，佢毋知啊，佢係會知个樣啊。佢毋知話，佢係會知。也難解啊，所以頭先自家會講咯。交合一隻人啊，也毋係講masalah公婆，毋係講masalah公婆，係公婆kan講到婚姻，哈？交合一隻人啊，還係一隻緣分啊。Jadi交合一隻人，愛用一段時間，愛用你一段時間。該人你毋需要打落佢嘛，人你毋需要打落佢，你毋需要來兩班來講壞佢，你毋需要兩班來生生來罵佢个樣形啊，毋需要个。自從𠊎个時間行到該去，自家个係講，自家還有个條命，還有个點去啊，這時間行到該去吧，佢會分你看樣啊，佢會分你看嘛，佢會jelaskan分你樣形啊。Tapi nya，tapi你打落辣个terus。哦，𠊎無打落佢哦。實緊打落佢兩班人kawan啊。打落人啊樣呢。該memberikan一個keterangan都berbeda。係講𠊎點打落佢，啊這世界時，啊這世界時咧，這都差毋多negara kawan。Hukum ada。佢可以ambil tindakan無夠啊？佢可以ambil tindakan，攏個個緊顧著。無，係仰自家打落佢啊？這世界啊，這世界喊做negara hukum啊。佢可以仰个話，佢可以做一個意思講到pencemaran nama baik，該種形啊。係𠊎打落佢kan，打落kan喊做pencemaran nama baik，該種啊。Tetapi Alidit bah, mungkin Alia kawan毋曉拿來兩班來分別佢哦。哦，係啊，這面書裡，這面書裡个啦。這kan，這下kan，這隻zaman了，這zaman，這个Orde Baru ada，這喊做zaman demokrasi ada。Jadi能夠个人家會做毋對啦，該總統啊，也都係分人講啊。毋係講hanya一隻人辣个樣形啊。了解無？該總統啊，也都還會分人講啊。毋係講人辣个啊，自家毋係打落佢，打落佢吧。係講自家打落佢了，搣小利佢，搣到佢賺到來食，打壞佢个名譽，樣形啊。啊，該都喊打落佢。過了該無愛，意思無愛啦，自家講講笑落去，樣形。係講佢試著能夠會分佢自家，佢會恁牙，佢會毋會撿tindakan恁樣啊？佢會恁牙，佢會毋會撿tindakan。這時佢有个undang-undang哇，佢有个ITE哇，啊。Jadi咧有个bukti，樣形啊，有个bukti，sehingga𠊎，佢應識講過𠊎，𠊎盡講佢啊，樣berarti𠊎kan打落佢，著。啊，tetapi理啊，理開啦，啊，理開啦，這喊到啦，自家kritikan啦，每一人都，每一人都有這樣个權利，權利這喊到自家權啊啦。你立出來，𠊎清楚可以，你立出來啦，𠊎可以kritik你啊，樣形啊。過了，過佢都毋係講無bermasalah樣，佢有bermasalah。𠊎敢講佢有bermasalah。有生事樣啦，有生事。有人kan會樣形，佢看到毋肯，你莫搞salah啊，kawan。這到尾頭先自家會講，這就menyangkut到上下，有一隻喊到，人家講有隻天意了樣形嘛。所以人話，你莫paksa佢兜忒分，忒分無一隻人理，無一隻人道啊。毋係𠊎來講，𠊎還有別儕樣形。毋係𠊎來講啦，都還有別儕樣，意思啊啦。該人會看到毋肯咯，你對於人啊啦，忒分無人道樣形啦。𠊎那個kasih lu nggak mau。𠊎那個berbelas kasih lu nggak mau ambil tindakan。若係唐人，若係唐人毋好puji。Puji唐人啊，無，自家毋敢講，自家兩班，自家兩班人敢puji人，自家兩班人敢puji。該自家都叫我死阿公个人，兩班人。這都還無毋對，自家講對來，毋著，自家講著來，就恁樣。恁樣講，連你樣講也毋著个，kawan，恁樣个意思啦。啊，jadi這个風水就係你知道。哎，毋好你恁樣對佢，你毋好恁樣對佢，恁樣對佢，會忒分過分个樣个。你啊，老你，你看个主人恁樣啦，你看个主人，jadi你乜養條狗樣啦，養條狗，該狗啦，你看去鋪頭轉，你有買一大包巴當飯恁樣啊，有落雞肉哈，有落酸甜魚哈。Pokoknya落到盡好食啦，該飯店个味啊，味料分你落手啊，用點个rendang牛肉都用去啦。Jadi你那下轉時，你乜盡興咯。哦哈，你養个狗樣啦。你養个狗時，你都恁生趣，乜恁好食咯哈。因為啊，你都買飯佢食。Jadi佢食食食，佢食啊飽啊，佢喊你腳樣去啦，佢咬你樣去啦，你用棍搏佢哩哈。你用啊棍搏佢哦。Tentu你會殺棍咯哈，該還殺棍咯。該吂對南疆頭放佢落木馬時啊，吂對南疆頭去啊啦，放佢落木馬樣去啦。啊，意思就樣去咯，kawan。Jadi，自家愛曉分別，分別正得樣啊。你看到若那個，若那個pernah ngomong naksir dia. 上下，呀，上下，自家，像今晡日𠊎毋使有，這因為到佢對到該這兜後生條，後生條啦。啊，佢个masalah kan該這兜後生條呀。啊，該都自家毋需要樣，自家嘛曉分別，自家曉看，自家都曉想樣啦。該毋需要都無，毋需要啦，樣形啦。因為自家阿里啲吧，阿里啲吧，自家無忒分佔人了啊，無忒分佔單頭了啊。人嘛，愛做到啊，企个中心，中心个樣啊。Tentu tapi perumpamaan kamu salah kah ban kamu, ni anjing ini gigit kamu, kenapa kamu yang sakit gigit kamu? Kenapa kamu yang sakit aneh? Ada apa di balik ini? Oh,樣形。啊，這啲𠊎juga分毋曉講，樣般𠊎讀。Tentu, tentu, yang tapi itu perumpamaan. Kapan kamu piara anjing? Iya,樣形啊，kawan。這下，恁樣講啦，呀。你敢講，該𠊎無養狗，樣形啦。𠊎知這意思。𠊎能夠，𠊎juga曉回答你，樣啊。意思該狗毋係咬到𠊎，樣𠊎知，𠊎分明。𠊎分明啊啦。𠊎無養狗，該狗毋係咬到𠊎，做麼𠊎會恁痛啊，樣啊，𠊎知。啊，這下𠊎分講加兩三句話去啦。該兩三句話使到你曉分明樣啦。係講能夠自家會識个毋識个人來講啦，自家敢去無回答。自家有講去別人个話，你好啊。講去別人先，jadi自家會去無回，愛去鋪頭樣啦。Jadi愛，pokoknya去行啦。遇到一隻人啊啦，分該狗咬咬叫下去个樣啊，把狗咬咬叫下去，該狗啦，還愛翻再咬佢个樣啊。Jadi自家企人講，你啊，你愛，毋愛看佢，等佢分狗咬死佢，也係你放點个夾佢棍个㧒佢走樣啊。啊，樣形都好啊。啊，樣形都好啊，你哪會想佢都好啊。使到個個來分你踩啊，樣啦。呀，你講𠊎無養狗，做麼該狗毋係咬到𠊎。Jadi𠊎敢無試痛，識緊哈。啊，這係menyangkut到tentang一隻人類上世吧，kawan。Menyangkut tentang一隻人類上世，apa kita kaya apa？你知佢，你敢知你同時來講，自家apalagi隻老人樣形啦。老人係毋係講就係無用个話樣形啦。你隻老人分狗咬咬叫下去啊，該狗還翻來翻去咪咬樣形啦。你啊，你係愛撿个棍去㧒該狗，也係等這老人分該狗咬死佢樣形啦。啊，樣都好啊。該雖然毋係恁樣个狗啊，啊，樣形啦，使到你個該，啊，這係喊到，買這喊到kawan，啊，這都喊到rasa kemanusiaan啦。Jadi使到你問𠊎背話，𠊎曉回答你个樣啊。𠊎曉回答你都笑个樣啊。係講你曉問𠊎曉應kan，berarti kan 𠊎都講到个話，講到个都摎意思，摎這意思樣形，恁無tanggapi你樣形啦。𠊎就你都，你愛知囉，kenapa這狗會咬人？龍哥，老蟹个食奶。咩，自家毋係講，自家無講人，自家無講人樣个啦，自家講狗啊，講狗个生死樣啦。你兜儕juga會樣个，那樣个啦。你儕juga會，karena kan人kan tetap有隻心咯，人啊啦，人有隻心，人有思想，人有頭腦，人有聽法，人有看法，人有想法樣啦。你juga會，雖然毋係你養个狗，tapi該狗盡咬你个樣个啦，盡咬你隔壁人啦，講到啦，但係咬毋係。你兩班都會啊！你去啊過，你兩班都係講你無用樹棍㧒佢啦。你無用樹棍㧒佢話，你tetap對佢走樣个啦。對佢走，jadi這隻人定咬到你乜攬起來咯，該樣个，攬起來。自家若mungkin吧，自家等佢分狗咬到死樣啊。你就係啊，你兜人嘛juga會樣形看法樣啊。這kan喊到無意思啊，意思啊，意思啊，perumpamaan樣啊，你開perumpamaan樣个啦，tetap都會。Jadi這些喊到人家講無，一隻一隻，人家个一個看相啊啦，看無得攏。Tampalak，愛買了，bahasa kamu enggak berkemanusiaan, masa kamu bikin perumpamaan ngalak ko dengan ni juga. Dah bikin luka hati. Oh,𠊎毋係講人咯，kawan。像恁樣形你恁樣講會了啊，你都去拿去吧。這喊到麼个啊？這喊到啊，毋人menggiring一個opini啊啦。Padahal話，𠊎無講，𠊎無講， 𠊎無講人，lalu這下話，這你都講langsung terang-terang講話了話。若个ketikan啊，若个ketikan你講佢个樣形啊，這係毋係𠊎講啊。頭先𠊎kan恁樣講，kalau該狗啊啦，人養條狗，養條狗，去鋪頭，佢買padang粉佢食，落雞肉，落龍乾紅膽，落牛肉，叫隻鴨奶餅奶，還有sop buntut，還有羊頭。佢買轉一大包分狗食啊，lalu該狗食啊，包佢咬佢啊，該你去見過啊？見過該貨分佢咬叫下去哦，行个狗還會翻再咬佢樣个啦。Tentunya自家看到啊，這樣金秋嘛，煞會咬个主人个樣哈。自家會搏啊狗，講个主人juga毋會壓啊。含在自家有救落去个樣个啦，無事會含在佢咬个腳係樣，佢轉下佢翻咬，佢咬个頸个呀，這貨係死無啦？Tentunya係死咯。含在該狗啦，該狗毋會像該大山場个死樣个啦，毋會像到該大山場个老虎係豹虎啊，係佢像該大山場个老虎豹虎啦，佢也企你落來死死啊。Ada Tampalak ni koar-koar, giliran ada. 𠊎無講麼儕麼儕，毋係講一隻，一隻辣哥樣形啦。呀，該juga係自家辣哥juga啦吼。自家辣哥啊，tetap都自家辣哥樣形啦。該一隻拉高个東西，有麼好驚啦？𠊎係跟到頭部。哦，maksudnya若屋家狗，屋家狗你mau jadi pahlawan sudah dapat transfer. Ini menurut𠊎啦个。哦，毋曉，kawan。自家吧，自家都毋係哩FB裡底做麼个生理个人，恁樣啦。自家毋係FB裡底兩班行這个FB路來討食个，毋係樣形个。阿龍親吧，阿龍親啊，佢上下上下了，佢硬硬來講啦，硬硬來講，佢都還有撇兩三歲好做啊，樣形啦。佢硬硬來講，你kampung肚裡歇到了，佢還有打南樣，打生跌南了，摘生包谷个食个人樣啊。佢都毋係講selalu都來搶來駁人分，監人養啊，樣形啊。你話，你个想法話，想salah了，樣形啊。想salah了，樣形啊，大家kawan。該係愛樣形行這條路來講啊，自家還好買死苦，做生工無辦法。自家好買死苦啊，自家好買死苦去該南巴兜肚个不耐樣啊。𠊎無理錯人來𠊎受夾。夾，洗淨淨來。過了，sepatu著還係著這兜奧利高奧利高个衫褲樣形來了。呀，tapi無時間。𠊎因為到𠊎跟，𠊎都，人家愛kritik麼个東西啦，𠊎都毋會講mengambil一開始夾樣啦。愛你講生死會罵罵下人都用一個biasa，soal biasa kawan ya。Soal biasa。因為到自家kan愛回答人，看佢講出麼个話樣形嘛。你話阿龍親有个咩不空个啦？毋有空到啊，空哦，佢空哦，有个空路啊了。空路有空哦，有路个吧？無空哦，無路个啦。Jadi自家都，pokoknya這啊，各人个看法，各人个想法，各人个諗法啊樣。有人佢kan曉看，佢看落來；有人佢曉想，佢想落來；有人佢曉諗，佢諗落來樣。Jadi，呀，各人有隻kebebasan。Jadi，食酒含糊塗。一滴食酒含糊塗，糊塗恁麼受苦。𠊎無麼知个恁深个話講。這喊到無？這喊到，這老往擺个老早人講出个荷蘭話啦。恁深𠊎讀毋會來了，忒分深過頭啦。係講忒分深過頭个口話啦，你寫到个荷蘭話啦，𠊎有个讀毋會來个樣形啦。錄到來，錄到來，你到來modus个。𠊎講你講。Tapi事實緊毋會salah juga。啊，像這貨講，你到來modus个啊，樣。Tapi毋會，自家毋會salah juga，因為自家先做事。自家先做事，做了事了，正得upah樣啦。啊，樣毋會salah。啊，樣都毋會salah哇。Dia nggak ngerti juga, Lung, apa yang saya ketik. 啊，樣都毋會salah哇。Jadi上下，上下了，上下這學到這面書這裡的哇，學這面書，這面書裡的，自家可以先去作者摎人家講，意思沒有，摎人家講打官司樣啦，打官司在這FB个pengacara樣啦。啊，jadi有人報導，有人去定報導啊。佢會問自家rekening多多少少樣啦，哦，該應該个，該應該个啦，因為自家有，自家先去做事啊，做了事，佢使去分自家upah樣啦，該毋會masalah个，該毋會masalah个樣係啦。自家毋係先領人家鐳10條，領了人家鐳10條啦，路空罵人啊樣啦。啊，該樣都salah个，kawan。自家有先去做事樣係啦，做了事个人分自家兩三條、四五條樣啦。Itu hal-hal yang wajar樣啦。Karena kita ini bekerja. Kalau dipikir-pikir, untuk apa kita memperjuangkan semua itu, yang ada? Untuk apa dia itu sekolah tinggi-tinggi menjadi pengacara kalau pada akhirnya tidak menghasilkan? Untuk apa orang tuanya menyekolahkan dia sampai setinggi mungkin kalau pada akhirnya dia pergi menoreh karet dan juga menanam padi yang kena. 你知道係無啦？搞一到尾啦，啊，樣如何啦？Jadi像有兜个那樣形，有兜佢吂做事，佢先借10條了，樣啦。Tapi自家个先做事，做了事了，那个人正還鐳樣啦，還自家upah樣。Yang saya lihat di FB hanya Chin Hu Ming yang fasih dalam Hakka boy, Lung. Oh,係。你講陳虎明樣个啦，佢學出个客家話，佢學出个客家話，毋會拗juga。Tapi佢講番話講毋來，樣形啦。佢講番話吧，講毋來，因為佢有隻原因啊，佢都dari个lingkungan啊。个lingkungan个啲愛，佢个人，意思个啲愛所在啦。實際係講，你喊𠊎講咧客家話，樣形𠊎講來，有問話，問啥啊，自家樣搭下個搭下個个啊，該都喊無，人家講較簡單。Dia kan愛拿來努一下樣形啦。啊，毋過客家人毋曉講客家話个樣形啦，意思啊。本下都全部都曉，有問題。像佢个lingkungan那樣啦。因為到佢話，个愛人，个个屋下个，過了个幾隻人那樣啦。Sebusuk-busuknya lah, menurutmu lah ko. Dah banyak dia bantu orang susah. Banyak. Setidaknya dia bantu dan ngalak ko udah berusaha. Kamu bodak, Lung, apa yang sudah kamu perbuat? 恁樣啊？恁樣啊？你問𠊎apa yang saya perbuat？因為到了，像因為到恁樣形，自家有一開，kita mempunyai versi pandangan yang berbeda恁樣啊。𠊎juga曉回答這裡幾擺。Tapi𠊎做个好處，𠊎敢毋使愛分人看恁樣形啊。也佢會愛分人看，我講應該因為佢行出這善事，這terkait tentang這眾人个生死樣啦。𠊎係𠊎做个啦，都𠊎个pribadi哇，𠊎毋使愛分人看。該𠊎會識做戲有無分人你搞知啊？恁樣形啊，𠊎識个人安標頭幾隻都你搞知啊，樣形啊。Bahkan無fit啊，𠊎識買分人去你搞知啊，樣啊。Jadi𠊎像𠊎个好處啦，𠊎个好處，𠊎都毋使愛分人知，因為到了𠊎毋係用了這隻public个鐳，樣形啊。𠊎話，𠊎用𠊎个能力本事來去tolong人个啦，𠊎都用𠊎个pribadi樣形啊。像你講幾多老人恁樣形啦，你看你看呢？你看呢樣啦？你个pandangan。Tapi佢个行動个兩半形，兩半个計算嘛，你就毋知个恁樣形啊。Karena有一部分呢，aku pernah bagi-bagi beras tolong，哦嘿。佢bagi-bagi beras，該係dari發這鐳哇。啊，這下龍親都langsung樣講出來kan。該用人个鐳去分啊，會奇怪呐。該1M啊，𠊎都毋會heran。1M啊，莫講hanya 10條。1M來發人，𠊎juga毋會heran啊。莫講1M，3 miliar啊，3M，𠊎都毋會heran。因為該毋係𠊎个褲袋燒出來鐳啊，這眾人个鐳啊，恁樣啦。意思啊，對啊，kawan。啊，像樣，該阿婆佢tolong人，佢用佢自家个pribadi个鐳，佢無干涉到外人啊，該𠊎都過福佢，karena佢了，佢都有恁樣形个善心啊，有下，樣个jiwa sosial，jiwa besar啊，樣形啊。該你愛來講，你講該最好个，該最好个哪儕啊？你愛評論起來啊，係講好𠊎毋知啊。該Pak Ivan啊，也都有做，有panti jompo本事，tolong人个，人个老人啊，別人个老人佢本事樣啊，樣形啊。特別單儕老人會無本事樣，嘛，點解Pak Ivan過好咯？係樣講無啊，kawan。Memang bukan duitnya，係樣講無啊，係講愛來講好處啊。該兜个sosial𠊎毋知，𠊎無看到。Tapi這下𠊎看到个啦。Pak Ivan係最好个無啦，樣形啊。因為係講自家看个啦。佢个latar belakang𠊎毋知吧。Jadi，你kan hanya untuk講个，你个看法啊。Sedangkan該人个阿姆啊，也佢敢敢去養啊？敢會養佢阿姆哇？敢會養佢阿姆啊？人个阿姆佢敢敢去養啊？嘛，你係Pak Ivan最好个無啦？你無理由masa ngomong啊，那個阿姆，係會最好个啦？係Pak Ivan最好無啦？該哪个得，該哪裡得有幾儕人啊，自家毋使有sebut个名啦哈，該行善事啊。Bahkan行到阿尾去，阿尾人juga係識分佢tolong你哈。Jadi，自家講个最好个好處，自家看來啦。佢本事學係學个panti jompo，sampai去檢自家个客家人，佢都毋係客家人恁樣啊。Kalau begitu tukang tato banyak dosa, lalu merusak tubuh orang。哦，𠊎毋係講到該去。Tato無關𠊎生痛。Tato都無關𠊎到个人个生痛。Tato itu hanya sekedar variasi badan. Yang tato itu belum tentu, belum tentu. Yang punya tato dan yang tukang tato itu belum tentu orang jahat aja nggak. Meskipun kamu lihat di badannya itu banyak coretan, itu hanya sekedar variasi badan. Belum tentu badan yang bersih itu bahwasanya dia itu adalah orang baik ya. 吂講過个無tato个人都係好人啊，吂講過个有tato个人都係壞人啊。這話恁淺个話，kawan。這恁淺个話，你問到𠊎啦，忒分恁貴分𠊎來應樣形啊？忒分恁貴分𠊎來應樣啦？頭先你講起个，你啊，麼儕麼儕評論起啦，係𠊎評論起啦，白一番最好呀。因為𠊎人个阿姆，佢都還係把佢啊，浸大水，佢把佢出，把自己食飯，自己食飯。啊，該日吧，bilang siapa mau beli mobil cari dia, katanya dia banyak kenalan showroom mobil係咩弄。該係毋係𠊎東西，因為𠊎無想愛買車。該係个毋係佢東西，𠊎吂有个鐳想愛買車樣形啊。係講𠊎有个鐳想愛買車，𠊎有个毋使佢介紹，𠊎坤甸langsung去坤甸安全个地買啊。Tapi這下sementara還恁多utang了，𠊎還恁多utang，𠊎吂想講个無價个生事。該untuk食都還難咯，毋係講無價个生事。恁樣形啊，kawan啊。頭家人有鐳个時，你見頭家人多鐳个。這話生啊，但人間想佢真恁樣啦。佢想佢真，別儕有个有還過真恁樣啦。因為這間喊到做到這个，人講menolong orang itu bagus, tapi sebelum menolong orang, tata dulu diri sendiri, minimal ada kerjalah, jadi tidak gelap mata. Lihat duit donatur, donatur orang korupsi bukan hanya tidak jujur, orang jujur kalau kepepet juga bisa gelap mata, apa lagi ngalak ko, ngalak ko sebulan 32 hari kepepet terus, nanti macam masalah akyong terulang lagi. 你講這行善事，𠊎乜heran。你講這行善事，善事，像𠊎乜heran kan。因為該都hanya sekedar jembatan aja. Jembatan membuat menopang分人家過樣个。你就到多類人佢kan毋會出名，大粒人毋會出名。佢分你一儕人，佢分你一儕人就到人呢，佢分你四五百條bagi佢都使住个樣形。四五百條，毋係講hanya一兩百千啊樣个啦。Jadi你講係講行做這兜善事有bermasalah無？Tentunya有。Tentunya，隻隻都有啊。Cuman个masalah自家毋知个樣啊。隻隻都有。隻隻都有。Apalagi這kan毋係講這个，這無經過意思講到negara生事樣啦。Kalau banyak uang, semua orang bisa jadi malaikat. Kalau tak ada uang, mungkin banyak yang lebih buruk dari Tampalak。哦係，毋會salah。你講這句話juga毋會salah，你愛做善事，kayak Tampalak juga halo。𠊎愛做善事啊啦，𠊎愛做。𠊎愛做了。Tapi𠊎話，𠊎賺起有了了，過了𠊎都毋係來kampung肚裡歇了。講𠊎銀行肚个鐳了，有講幾多triliun哦了，啊，𠊎該都愛做善事。有幾多triliun哦，樣形啦。Jadi sehingga有三隻老阿姨，有三愛佮佢做屋樣，𠊎等，𠊎無經過買啥買啥樣啦，𠊎langsung去該屋下个，啊，𠊎講，啊，𠊎佮你做間屋分你住樣啦，又好啊。𠊎有个毋需要用立出來講買啥買啥，聽因為个𠊎个鐳啊，𠊎个鐳買啥敢講𠊎？𠊎愛行，𠊎愛兩半行，𠊎愛佮佢做屋，愛佮佢相轉相抽，愛買个東西吧，該𠊎个鐳哦，樣形啦。Kalau你敢問𠊎，愛做善事無？哦，你係講人多鐳嘛，應曉做啦，全部都曉做。Mang, jembatan aja kan kita nggak sanggup sumbang duit, sumbang tenaga. Di ide dan doa loh. Doa, sumbang ide dan doa. Ini jembatan yang pengangguran tambah dewa slot tetap mau yang 做善事。Sajak lung, nanti saya jadi donatur besar kamu. 𠊎毋敢哦。𠊎毋敢做樣个生事，因為𠊎細伙𠊎行到會看顧个，𠊎無本事行到該條路啊。𠊎無本事行到該條路，也講了𠊎个pribadi啊，這都𠊎个pribadi。因為𠊎還愛看顧𠊎細伙，恁多𠊎愛看顧个，𠊎吂曉行到該去。講𠊎時間，𠊎無用个時間能著啦。Kalau pun有人喊𠊎做啊，𠊎吂曉樣个啦。𠊎毋曉，𠊎吂曉。Tapi係講𠊎愛做到个了，愛有開kejelasan啊。Bahkan佢个hasil donasi了，𠊎可以來放放緊了，做開catatan來claim起來，claim起來了。佢愛有个bendahara，買啥个bendahara。講𠊎電話毋做得人家落鐳啊，khusus係開電話了，untuk人家semua orang tahu terkait tentang這个鐳落幾多鐳，jadi該係這隻anggota，jadi愛terpilih到有四儕人atau五儕人啊得。人話毋做得撿个鐳，𠊎又个毋做得揸个鐳。Jadi个lebih个鐳啦，𠊎可以keliling，這兜人可以keliling看哪儕哪儕有個苦个啦。該這種苦个，𠊎無講問个，毋問了，無講問佢七七八八，屙屎毋出也買个東西，atau買東西，這佢發𠊎langsung啊，帶醫院，operasi，買operasi樣个啦。Jadi係這鐳有存到500條來講，這貨hanya 100條atau 150條來醫，來醫佢撿鐳，辦忒佢醫院。就好啊，𠊎毋會講問長問短。欸，你阿叔，你食飽吂？到買東西，你牙齒會肥臭仔，到買你目珠會油靈，到買你耳空會壞忒，到你手會拗到，你屎朏會發菜，該𠊎毋會用問个。Langsung tindakan个啊！Langsung tindakan，langsung tindakan，哦，自家銀行還有500條。Jadi你去langsung發貨佢先，毋會知該人先tolong到來，𠊎根本一兩下佢食咯。明明該賰到該2點鐘个時間啊，分你問到3點鐘啊，佢乜毋會食咯呐。Misalkan樣啦。Jadi langsung tindakan个，毋會講問七問八，佢你去fight吧，佢你去fight kan, dia perlu penanganan yang serius. Bukan itu diinterogasi, dia itu bukan perampok, dia bukan pencopet, dia bukan pengedar obat, yang kena. 到尾呢，interogasi都出尾出尾，收尾還要拿分佢200千。分佢買，拿分佢200千收尾个吧？買鹽買煮菜个都還毋喊啊，樣个啦。免到，免到話帶佢醫院咯，樣biasa，樣biasa自家有看樣啦。Untuk apa semua itu?Jadi kapa毋係tolong人啊，樣啦。Kapa𠊎係講叫𠊎來看樣啦。啥這个看到還真个啦。看落咧，像樣看落還真geram啊。免到langsung兼tindakan去帶去醫院咯。吂知哦，个masa-masa就搭分你，分你100千、200千了樣形啊。對啊，kawan。龍，有食酒無？無，𠊎無食酒。你酒係無啊？人家毋係閒，人啊，毋係，你也去苦到吧？毋係問七問八，長長短短，圓圓扁扁。自家毋係知个keluarga生死啊。毋係講个，你哈，ada dua siluman。你無得咯。你哈，都佢會要求到自家，berarti dia，berarti佢个，佢都sangat berharap啊，佢都menaruh一個harapan啊。該就講，若細貨啊，妹，若細貨幾多隻？哦，若屋下都無，若探光會仰形？若探光會仰有空有空會立人呢？又都毋係講，哎，該下又講，若阿搭都毋係會用个連鎖退去，用个連鎖退去寫，樣个啦。該佢毋係，該都翹啊，佢毋係翹吧？佢喊你來買嘴，樣个啦。翹啊！佢無好食吧？佢還年門个探光有空，但佢有鐳个時，佢時喊你來，哎，你愛買啥人，你奉獻金啊，你係去拆用書櫃啊，哈？佢喊你時，喊你用書櫃來調查來看啊，佢無。細貨幾多隻？這細貨有讀書無？都會無讀書，讀到三號會無讀書。恁恁細會無分佢讀書？你問𠊎嘴無？對你行善事，你行善事係來interogasi人，也係掠貨，係做麼个東西，人你捌毋使要問佢个kepribadian了啊。哦，這細貨無讀書少做，無，佢个keperluan你抄分𠊎，你無工作好做。𠊎牽帶你，𠊎有隻朋友，啊，該得開麼个社，麼个廠，𠊎帶你去該做，你愛無？連奶係奶晒奶，你歇到了。你也毋會對你，連奶買一隻木隻个奶，係講佢愛買10條，𠊎共你買到來，你啊厲害，全部毋曉對你。有兜个來用現，佢講𠊎話，毋敢搣了，這往擺𠊎老人，啊，你啲龍幫，𠊎老人無手了用。Jadi自家愛行，你都毋係自家个奶，家己買到來當。Untuk apa dana itu yang masuk sekian banyak yang ratusan miliar di situ? 啊，樣形啊，該都毋係自家个鐳啊，該都termasuk itu dana-dana itu sumbangsi dari donatur-donatur semua。差一個無放火燒个啊！你你兜人出手出手來，你這爛屋殼，你奶奶晒奶，jadi毋會難差，langsung放火燒个，燒忒，𠊎喊多多人來做啊。Misalnya你一間屋，𠊎做四間个屋，好分你好無啦？Tapi像該恁大，misalnya 3 kali 6 atau也係4 kali 9樣形啊。放火燒个，你老屋，𠊎langsung做新分你啊。Anggap一，anggap100條來做好無啦？100條來做，tetapi啊你這個，啊你咧，較細鐳咧，較細鐳咧。還有3 miliar untuk apa？啊，該啲鐳吧，untuk main-main啊，untuk單儕放來去撈。愛去到上海月光去，愛去巴黎，愛買好好个菜做樣形。該話，所以頭先自家袂講jembatan恁樣个啦。該係講，龍哥，難得你做 Yang pertama, kamu bantu harus。該無本事你啦，這屋壞壞，𠊎做分佢啊。無，這屋壞壞，佢無工作好做。龍哥，mau tanya, mobil gadaian CU boleh beli無？可以，無事情。該CU對轉來，該都無事情。Buka perguruan saja Lung atau bikin ormas。該CU係講佢落該啲kantor CU个啲，該無事情了。該車，該車biasa明明你愛有，有80條愛賣樣了。Tapi該隻有个paling賣50條樣了，50條。Jadi佢都lebih murah了樣了，過便宜了。該車啊，毋會有masalah。因為了佢對轉个車，過來啊，該日吧，tetap aman，因為有經過notaris樣啦，佢能會有張紙，dari kepolisian juga有，dari notaris juga有樣啦。Jadi啦，無好tuntutan个啦，aman。除非該車頭，該車頭毋強啊，你買都無變啊。這個，該係講該賣出个車無masalah。佢dari WCU都一樣。佢selagi佢還印尼个CU啦，dari麼个CU啦都一樣。因為到該吧，到佢曉做這種形个生事啦。Tentunya, pastinya啦，佢有經過這個pihak-pihak yang berwajib，有經過這個notaris个車位來个。Jadi佢个你無事頭咧，無BPKB來講啦。都mobil tanpa啦，也無BPKB來講啦，佢還有開分你開surat keterangan atau無STNK來講啦，佢還有一開dari surat kepolisian啊。這把自家毋係講用个自家這條路啊。Jadi啊，自家講得來，用mungkin kita sanut到，自家講大棚个樣啦。麼个生事你經過notaris都毋會salah。麼个生事啦，你買泥啊，愛搞property啊，愛買東西啊，你買了大租个用大鐳啦，全部都愛經過notaris，tetap都aman。因為經過了notaris無人自家無鐳个啦。自家阿爸也敢講自家大棚啊，自家阿爸啦。做麼這把，差毋多這貓，這雙人巴樣啊。自家阿爸也，這juga termasuk阿爸juga哈。Coba自家多多鐳佢敢講自家大棚啊，佢目鏡敢包个，麼个敢啊？Tapi orang yang pinjam sekarang sudah meninggal, otonya mogok di gudang. Oh,該mogok di gudang，佢吂落个CU都毋曉。該个proses因為到，因為愛你喊該CU人proses好分你哦啦。Proses好分你，啊，你都berhadapan吧，毋會佮恁多人啊，毋會佮恁多人樣啊。啊，像這下啦，𠊎老實講啊，你聽啦，係𠊎了，啊，都真正有做，𠊎 angkat个ketua啦。所以𠊎知這毋得啦，這mantan ketua啦，毋得啦，所以𠊎會講，𠊎 angkat个ketua啦，100% 啊，佢敢menghadapi麼个東西啊。佢無驚啊，無驚死啊，𠊎 ketua這行个，該都真正ketua yang pemberani, bijaksana，樣个啦，啊，該真正啊。Ketua，當下，做做𠊎錄到𠊎 anak buah，話了𠊎錄到兩個anak buah kan。吂知咩查清楚啦，你敢死對个啊？𠊎 ketua mukim啊，這下，這𠊎 ketua mukim係有做無夠？啊，該都喊到真正bijaksana，敢啊佢啊，佢敢死啊，佢夠驚。開賣金店嘛，愛商店嘛，大擺个啊，佢樣樣落去obrak-abrik啊，連都喊到ketua pemberani啊，佢夠驚。啊，這都好哪愛升起來啊，這佢敢對手个啊。Debat dengan saya. Anakku，佢面對自家，像啊，for un dit咩？在阮地球背阮出世人咯啊。若kamera無寄來啊，若HP壞忒，毋知係麼東西啊，剛才分你看啊，你知無？無好接你上，愛接了佢恁咯啊。這𠊎就試著盡歡喜了。你知歡喜有麼啊？𠊎歡喜到𠊎ketua了。𠊎人个ketua了，這下人个話，𠊎話毋會看錯了。無嘛𠊎人該隻ketua，看到該係ketua，吂知咩啊？吂知佢啦。吂知佢都大農搞不落个啊。你FB裡底啊，變綠蛇鰍啊，綠蛇鰍了，厲害啦。你啊，佢啦，啊，佢都有真正个，𠊎ketua了，真正个，你身體有氣啊，佢身體有氣了啊。該隻往擺个農搞不落ketua，你佢曉𠊎去電腦啊，你ketua啦。你無買落面頭重，面頭重啦，吂知咩查清楚。該本人个想啊，𠊎若無啊，吂知咩。哦，𠊎這線啊啦，𠊎這線無買嘛，佢好久久又terjeda咯。你買哦，个koneksi啊，你接落去吧，變，無个koneksi，koneksi你kabel kesehatan有gangguan啊。也係這老鬼恁多喙咯，青喙。啥青喙啊，老人青喙啦。有恁難上了，恁難上立了。這係有喙了啊，你就terkait到喙上勢啊。那到喙人咧，盡難上啊HP啊。𠊎咧HP啦，佢袂啊，佢袂deteksi人个喙了啊，你老鬼吧，你恁多喙了啊。到喙啦，盡難上。龍哥，senior Bang Jojo無？哪係啊？𠊎自己上。𠊎咧HP啊，𠊎有setel了。Setel哩係講，該青喙人啦，佢tetap難上。佢有deteksi啊，佢會deteksi啊。Deteksi這老鬼啦。Kalau Muki berani berdebat dengan saya, terjun dari lantai 4 bilang aja takut. 無騙你啊！𠊎夾開驚你啊！該晡日𠊎講你聽，這該晡日kan，用去啦。Jadi，該晡日你看𠊎post出去啊，講，𠊎post出去啊。Jadi selama ini kan，你看下來先，看下。Yang selama ini，這个自家个penghasilan，在這media裡底，ya。Aduh，恁難開啊！能帶就帶毋落。毋會開个啊。啊，這啦。Jadi，你看𠊎post出去，你看𠊎dollar啊。你看𠊎dollar啊，kawan。你看該Meta分𠊎啊。你無看該電子龍，電子龍該tapi佢還有hasil啦。有開hasil啦。這係毋係騙你，毋係搞笑个，kawan。Jadi自家selama ini live个啦，live个啦。Tapi𠊎感謝你，saya juga ya. Ya, saya juga berterima kasih pada kawan-kawan kita, rekan-rekan kita, saudara kita, ya. Jadi, tanpa kalian semua, kita juga tidak bisa menjadi apa-apa. Terima kasih juga atas dukungannya, ya. 這個人係分紅包ya。這mantan ketua kan juga係分上帝紅包个。Copet di pasar mana? Kawan. Kisah tu. Suping atau cap 2925 dan perak. Tapi setidaknya, bah, setidaknya sudah ada hasil, yang ada hasil jadi sebagai konten kreator, walaupun佢痛， walaupun佢mastasi ataupun佢都係忒ya。Setidaknya kan自家有麼个kenangan來kreator, jadi hasil usaha kerja keras dari自家个jerih payah gitu ya。你福了啊，你福了電子龍，電子龍啦。你看佢个postingan呢，對吧？Kita kalau tidak, aku mau tidur，𠊎有接你上哇。毋曉啊，這個多啊。Mau rayu Rita, mau minjam eh. Minjam jatah malam ya. Oh, 無想講。無想講啊，kawan。自家做生事吧，用腦屎啊。好啦，到這位止啦呀。這時間啦，點係一秒。Lung yang setampal malah tampala yang ditransfer orang duit macam kata. Kita memang selesai, selesai ya. Ya, 到這位止啦呀。好，感謝ya semuanya ya.